हेलो हेलो। యా రైట్ నెక్స్ట్ క్వశ్చన్ ఈ క్వశ్చన్ కి ఇంకా ఆన్సర్ చేయలేదు కదా 24 ఓకే 24 ఈ నాలుగిట్లో ఒకటి కరెక్ట్ ఆప్షన్ అదేంటో చెప్పాలి ఆప్షన్ బి మ్యామ్ ఆప్షన్ బి మ్యామ్ బి పోస్టీరియర్ పిట్యూటరీ వాసోప్రెసిన్ యా ఆప్షన్ బి 25th So, given below is an incomplete table on hormones and their source glands. So, one major effect of each human body. Okay, identify the option representing the correct grouping of hormones, its gland and effect. Okay. ऑप्शन ए में ग्लैंड ए एस्ट्रोजन मेंटेनेंस ऑफ सेक्सुअल एक्टिविटी राइट इज करेक्ट ఏం చెప్పమంటున్నాడు ఇక్కడ ఆల్ఫా సెల్స్ ఆఫ్ లాంగర్హాన్స్ Correct grouping of hormones and its gland and effect. Gland hormone effect. Okay. The identify చేయమన్నాడు. ఈస్ట్రోజన్ మెయింటెనెన్స్ ఆఫ్ సెక్షువల్ క్యారెక్టరిస్టిక్స్ సో ఇక్కడ ఓవరీ రావాలి ఓకే ఇక్కడ ఓవరీ రావాలి ఫస్ట్ దానికి రైట్ ఆల్ఫా సెల్స్ వచ్చి గ్లూకోగాన్ రైజెస్ ద బ్లడ్ షుగర్ లెవెల్ ఇక్కడ గ్లూకోగాన్ రావాలి యాంటీరియర్ పిట్యూటరీ ఓవర్ గ్రోత్ రైట్ ఆప్షన్ ఏ Injury to the adrenal cortex is not likely to affect the secretion of which of the following? Adrenal cortex ki injury aithe deni secretion affect avvadu. Option C, ma'am. Option C. Adrenaline affect avvadu. Right. Which one of the following pairs is incorrectly matched? Incorrectly match ayyindi. ఆప్షన్ ఏ గ్లూకోగాన్ ఆల్ఫా సెల్స్ కదా బీటా సెల్స్ అని ఇచ్చారు నెక్స్ట్ టాక్సిక్ కేసెన్స్ ప్రెసెన్స్ ఇన్ ద ఫుడ్ విచ్ ఇంటర్ఫేస్ విత్ ద టాక్సిన్ థైరాక్సిన్ సింథసిస్ లీడ్స్ టు ద డెవలప్మెంట్ ఆఫ్ ఫుడ్ లో కానీ టాక్సిక్ ఏజెంట్స్ ఉంటే అది థైరాక్సిన్ సింథసిస్ ని ఇబ్బంది పెట్టద్ది అప్పుడు దాని వల్ల ఏమొస్తుంది ఆప్షన్ సి సింపుల్ గైట్ కరెక్ట్ మ్యాచింగ్ ఏంటో చెప్పాలి ఈ నాలుగిట్లో ఒకటి కరెక్ట్ మ్యాచింగ్ ఆప్షన్ ఏ ఆప్షన్ ఏ తప్పు ఇంక్రీజెస్ ద లాస్ ఆఫ్ వాటర్ ఆప్షన్ బి నార్ఎపినెఫ్రిన్ అడ్రినల్ మెడల్ లో ఇంక్రీజెస్ ద హార్ట్ రేట్ రెస్పిరేషన్ అలర్ట్నెస్ రైట్ A health disorder that results from the deficiency of thyroxine in adults and characterized by low metabolic rate, increased body weight, and retention of retained water in tissues. The name anta. Peddavaalo lo gaani thyroxine hormone tagite. Option 4. Option B. Option B. Mixed edema. Retain of water in tissues antane edema kada. So body mottam edematous aipothundi. Danni mixed edema antam. Which one of the following pair of organs include only endocrine glands? Endocrine glands maatrame entadi. Option B. Kaadu. Ovary endocrine gland maatrame kaadu kada. Sex organ kuda primary
organ? Option C. Option C. Parathormone adrenal gland. If you only purely endocrine glands. So blood calcium levels is lowered by the deficiency of. Deni deficiency to blood calcium levels padipothe. Blood calcium levels ni penche hormone edi. Option C. C. Parathormone penchuddi. A tagite tagipoddi. Ante. Feeling tremors of an earthquake. A scared resident on the 7th floor of a multi-story building climbs down the stairs rapidly. అప్పుడు ఏ హార్మోన్ పెరగద్ది వాళ్ళలో? సడన్ గా ఎర్త్ క్వేక్ వచ్చింది. సడన్ గా దిగిపోతున్నాడు 7th ఫ్లోర్ నుంచి. ఆప్షన్ ఏ. ఆప్షన్ ఏ మ్యామ్. వాళ్ళలో అడ్రినాలిన్ పెరిగిపోతుంది. నెక్స్ట్. ఎ పర్సన్ ఇస్ హావింగ్ ఎ ప్రాబ్లం విత్ కాల్షియం అండ్ ఫాస్ఫరస్ మెటబాలిజం ఇన్ ద బాడీ. విచ్ వన్ ఆఫ్ ద ఫాలోయింగ్ గ్లాండ్స్ మే నాట్ ద ఫంక్షనింగ్ ప్రాపర్లీ. ఏ గ్లాండ్ సరిగ్గా ఫంక్షన్ చేయట్లేదు అని దాని అర్థం. Option C. Yeah, kadu. Thyroid ki calcium and phosphorus metabolism ki sambandham enti? Sorry, option 4, ma'am. Option 4, parathyroid. Right. Which hormone causes the dilation of blood vessels, increased oxygen consumption and gluconeogenesis? Ee naalgitlo e hormone chestadanu? Ante ee naalgu kuda mara emergency situation lo undedappudu ee naalgu untayi. ఏ ఎమర్జెన్సీ సిచువేషన్ లో రిలీజ్ అవుతుంది? ఆప్షన్ డి మ్యామ్. ఆప్షన్ 4 అడ్రినల్. విచ్ వన్ ఆఫ్ ది ఫాలోయింగ్ ఇస్ ఎన్ అక్యుములేషన్ అండ్ రిలీజ్ ఆఫ్ న్యూరో హార్మోన్స్? ఎక్కడ అక్యుములేట్ అయ్యి రిలీజ్ అవుతుంది న్యూరో హార్మోన్స్? ఆప్షన్ డి. ఆప్షన్ బి పోస్టీరియర్ పిట్యూటరీ. అక్కడ అక్యుములేట్ అయ్యి రిలీజ్ అవుతుంది. అది ప్రొడ్యూస్ అయ్యేది హైపోథాలమస్. The steroid hormone which regulates the glucose metabolism. It is steroid hormone. Glucose metabolism ne regulate chestadi entadi. Option B. Cortisol. Right. Cortisol. Which one of the following pairs correctly matches a hormone with the disease resulting from deficiency? So correct ga match ayindi aati hormone deficiency valla ivi vastayi ani entadi. ఆప్షన్ ఏ లుటినైజింగ్ హార్మోన్. ఓవ్యులేషన్ ఫెయిల్యూర్ అవుతుంది. ఇన్సులిన్ అంటే డయాబెటిస్ మిలైటస్ రావాలి, ఇన్సిపిడస్ కాదు. థైరాక్సిన్ అంటే మనకి మిక్సెడిమా కానీ హైపోథైరాయిడిజం కానీ రావాలి, సో ఇది తప్పు. పారాథైరాయిడిజం అంటే టెటనీ రావాలి. ఓకే రైట్. నెక్స్ట్, విచ్ వన్ ఆఫ్ ది ఫాలోయింగ్ పేర్స్ కరెక్ట్లీ మ్యాచెస్? ఏది కరెక్ట్ గా మ్యాచ్ అయింది ఈ నాలుగిట్లో? పారాథైరాయిడ్ హార్మోన్. బ్లడ్ లో కాల్షియం లెవెల్స్ పెరిగితే టెటనీ వస్తుంది. కంటిన్యూస్ గా మజిల్ స్టిమ్యులేట్ అవుతూనే ఉంటాయి, కంట్రాక్షన్ జరుగుతూనే ఉంటుంది, ఆగదు. నెక్స్ట్, ఆక్రోమెగాలీ ఇస్ కాస్డ్ బై? ఆప్షన్ ఏ మ్యామ్. ఆప్షన్ ఏ. ఎక్సెస్ ఆఫ్ స్టోమాటోట్రోపిన్ హార్మోన్. రైట్. అడ్రినల్ గ్లాండ్ ఇస్ డైరెక్ట్లీ ఎఫెక్ట్స్ ఆన్. అడ్రినల్ గ్లాండ్ దేని మీద డైరెక్ట్ ఎఫెక్ట్ చూపిస్తుంది? సో దానివల్ల హార్ట్ రేట్ పెరుగుద్ది అడ్రినల్ గ్లాండ్ వల్ల. సో డైరెక్ట్ ఎఫెక్ట్ దేని మీద చూపిస్తుంది అప్పుడు? ఆప్షన్ ఏ. ఆప్షన్ ఏ మ్యామ్. రైట్. ఎస్ఏ నోట్ మీద చూపిస్తే హార్ట్ రేట్ పెరుగుద్ది. ఓకే. మామూలుగా కొన్ని హాలీవుడ్ మూవీస్ లో చూసినట్టయితే మై అడ్రినల్ ఇస్ పంపింగ్ అంటారు, అంటే వాళ్ళకి హార్ట్ రేట్ పెరిగింది అని అర్థం. అంటే ఐఎమ్ ఇన్ వెరీ ఫెరోషియస్ సిచ్యువేషన్. ఓకే. నెక్స్ట్, వెన్ బోత్ ఓవరీస్ ఆర్ రిమూవ్డ్, ర్యాట్ నుంచి రెండు ఓవరీస్ తీసేశారు, అప్పుడు ఏ హార్మోన్ తగ్గిపోయింది బ్లడ్ లో? ఈస్ట్రోజన్ తగ్గిపోయింది. మెయిన్లీ విచ్ టైప్ ఆఫ్ హార్మోన్స్ కంట్రోల్ ద మెన్స్ట్రల్ సైకిల్ ఇన్ ద హ్యూమన్ బాడీ? హ్యూమన్ బీయింగ్స్ మెన్స్ట్రల్ సైకిల్ ని కంట్రోల్ చేసే హార్మోన్స్. ఆప్షన్ సి. ఆప్షన్ సి. ఫాలికల్ స్టిమ్యులేటింగ్ హార్మోన్, లుటినైజింగ్ హార్మోన్, ఈస్ట్రోజన్. వెరీ గుడ్. సో ఈ నాలుగిట్లో ఒక సెట్ మాత్రం సిమిలర్ గా ఉంది, దగ్గరగా ఉంది. ఏంటంటే
ऑप्शन ए ऑप्शन ए ना राइट ऑप्शन ए నాకు ఇక్కడ కూడా ఒక డౌట్ వచ్చింది కనుక రైట్ క్రాపస్ లూటియం గ్రాఫియన్ ఫాలికల్ చాలా దగ్గరగా ఉంది మెలటోనిన్ ఇస్ సెక్రీటెడ్ బై మెలటోనిన్ ఇస్ సెక్రీటెడ్ ఆప్షన్ ఏ పీనియల్ గ్లాండ్ సారీ ఆప్షన్ ఆప్షన్ ఏ పీనియల్ గ్లాండ్ కరెక్ట్ విచ్ గ్లాండ్ సెక్రీట్స్ ద ఓడర్ ఆఫ్ సెక్రీషన్ ఇన్ మామల్స్ అంటే మనకి ఓడర్ ఆఫ్ సెక్రీషన్స్ ని ఏది సెక్రీట్ చేస్తుంది కొంచెం అబ్నార్మల్ స్మెల్ వస్తుందన్నమాట దాని వల్ల ఏంటది ఆప్షన్ సి ఆప్షన్ సి యానల్ గ్లాండ్స్ బార్థోలైన్ గ్లాండ్స్ అని చాలా మంది తప్పు పెట్టారు దీనికి ఆప్షన్ అప్పుడు బార్థోలైన్ గ్లాండ్స్ ఏం చేస్తుంది అంటే జస్ట్ లూబ్రికేషన్ ఇస్తుంది అంతవరకే కానీ మనకి ఆ ఓడరస్ గ్లాండ్స్ వచ్చి యానల్ గ్లాండ్స్ యానస్ దగ్గర ఉంటుంది మెలనోసైట్ స్టిమ్యులేటింగ్ హార్మోన్ ఇస్ సెక్రీటెడ్ బై బి మ్యామ్ ఆప్షన్ 2 ఆప్షన్ 2 మిడిల్ లోబ్ ఆఫ్ పిట్యూటరీ come on first function of oxytocin where helps in oxytocin em chestundi option a option a childbirth very good secretion of progesterone by corpus luteum is initiated by option d ma'am asal a hormone initiate chestadi option d luteinizing hormone luteinizing hormone first ovulation jarigela chestadi దాని తర్వాత కదా కార్పస్ లూటియం ప్రొజెస్టెరాన్ ని స్టిమ్యులేట్ చేస్తుంది ఫస్ట్ ఇనిషియేట్ చేసేది లూటినైజింగ్ హార్మోన్ గోనడోట్రోపిన్ హార్మోన్స్ ఆర్ సెక్రీటెడ్ బై ఆప్షన్ ఏ ఆప్షన్ ఏ యాంటీరియర్ లోబ్ ఆఫ్ పిట్యూటరీ డయాబెటిస్ ఇస్ డ్యూ టు డయాబెటిస్ దేని వల్ల వస్తుంది ఆప్షన్ డి మ్యామ్ హార్మోనల్ డెఫిషియన్సీ వల్ల వస్తుంది ఇన్సులిన్ తగ్గిపోవడం వల్ల వస్తుంది లేదా డయాబెటిస్ ఇన్సిపిటస్ ఇన్సిపిటస్ ఉంది అది వాసోప్రెసిన్ తగ్గిపోవడం వల్ల వస్తుంది క్యాల్సిటోనిన్ ఇస్ ఎ హార్మోన్ విచ్ క్యాల్సిటోనిన్ ఏం చేస్తుంది ఈ థైరాయిడ్ నుంచి వస్తుంది ఆప్షన్ డి మ్యామ్ ఆప్షన్ డి బ్లడ్ కాల్షియం లెవెల్ ని తగ్గించేస్తుంది పారాథార్మోన్ కి క్వైట్ ఆపోజిట్ గా వర్క్ చేస్తుంది నెక్స్ట్ ద హార్మోన్ విచ్ రెగ్యులేట్స్ ద బేసల్ మెటబాలిజం ఆఫ్ అవర్ బాడీ మన బాడీలోని బేసల్ మెటబాలిజం ని కంట్రోల్ చేసే హార్మోన్ ఏది BMR option option D ma'am option D thyroid very good which hormone stimulates the secretion of milk from females milk ni secrete option 4 option 4 oxytocin prolactin prolactin oxytocin kochi milk releasing milk produce aina hormone baitik teppichedi oxytocin okay na the immediate cause of induction of ovulation in human female in large surge of a hormone ekku produce avadam valla ovulation jarugutti option a ma'am option a okay testosterone is produced by testosterone is produced by option 2 option 2 lady cells next adh or vasopressin is adh or vasopressin intadi option 2 option 2 hormone secreted by pituitary that promotes the reabsorption of water very good occurrence of Leydig cells and their secretion is Leydig cells ekkada untundi adu em secrete chestadi option 4 testis lo untundi testosterone produce chestadi right insulin is insulin enti option 3 option c hormone which hormone possesses anti insulin effect insulin ki opposite effect ni produce chese hormone enti insulin ki opposite effect option a ma'am option a insulin penchuddi cortisol sorry insulin taggistadi cortisol penchuddi right melanocyte stimulating hormone of pars intermedia of middle pituitary is responsible for deniki option c both a and b right score skin darkening cheyalanna lightening cheyalanna ade next hormones of heart kidney and gastrointestinal system identify the hormones with its correct matching of the source and function correct matching in algitlo
ऑप्शन बी मैम. ऑप्शन ए मेल ऑप्शन ए ना चुनता. ऑक्सीटोसिन पोस्टीरियर पिट्यूटरी ग्रोथ एंड मेंटेनेंस ऑफ मैमरी ग्लैंड. ओके ऑक्सीटोसिन तानिक मेलेटोनिन पीनियल ग्लैंड regulates the normal rhythm of sleep and wake cycle. That's correct. Option B is correct. Correct ga ichchadu kada. Oxytocin labor ki. Next. Which of the following statements is correct in relation to endocrine gland? Endocrine gland gurinchi correct ga cheppin statement edi? Option A. Option A ma'am. It's a non-nutrient chemical produced in trace amounts and acts as intercellular messengers. కొన్ని సార్లు కన్ఫ్యూజ్ చేయడానికి సేమ్ ఇదే ఇచ్చి ఇంట్రాసెల్యులర్ అని ఇస్తాడు. సో ఇంటర్సెల్యులర్ రైట్. కోలీసిస్టోకైనిన్ అండ్ డ్యూరోక్రైనిన్ ఇస్ సెక్రెటెడ్ బై ఆప్షన్ సి ఆప్షన్ డి ఇంటెస్టైన్ కదా ప్రొడ్యూస్ చేసేది. It's not pancreas, it's intestine. Intestine produces acid. Adi pancreas nunchi okay. release ayyela chestadi. Ma'am, deocrinin denik ma'am. Deocrinin ante secretin anna deocrinin anna okate. Dio ante rendu. Adi em chestadante maniki liver nunchi bile, pancreas nunchi juice rendu kuda release ayyela chestadi. Kabatti deocrinin. Crinin at a secretion. Next, the hormone that stimulates the stomachs to secrete gastric juice. Enter. Gastric juice ni ekku ka stimulate ayala jasa. Option C. Option C. Right. Very good. The contraction of gallbladder is due to. Then valla gallbladder contract ayi bile juice bite kosu. Option A. Cholecystokinin. Right. A pair lo ne undi. Col ante bile anardo. Gastric secretion is stopped by the hormone. A hormone gastric secretion is stopped చేస్తుంది ఇంకా. Option A. Option A. Enterogastrone. Next, mechanism of hormonal action. How does steroid hormone influence the cellular activities? Steroid hormone ఏం చేస్తుంది? Steroid hormone అయితే ఏం చేస్తుంది? ఆప్షన్ సి. ఆప్షన్ సి డైరెక్ట్ డిఎన్ఏ దగ్గరికి వెళ్ళిపోతుంది. జీన్ అండ్ హార్మోన్ కాంప్లెక్స్ ని ఫామ్ చేస్తుంది రైట్. సో ఏబిసి డయాగ్రమాటిక్ రిప్రజెంటేషన్ కరెక్ట్ ఆప్షన్ ఏంటి? ఏని బిని సిని కరెక్ట్ గా రిప్రజెంట్ చేసింది ఏంటి? ఆప్షన్ బి. ఆప్షన్ బి ఓకే. ఏ వచ్చి ప్రోటీన్ హార్మోన్ కాబట్టి బయటే ఉంది. బి వచ్చి రిసెప్టర్ కరెక్టే. బి వచ్చి రిసెప్టర్ కరెక్టే. సి వచ్చి సైక్లిక్ సెకండరీ మెసెంజర్ కరెక్ట్. ఇంకొకసారి చూద్దాం. వేరే స్టీరాయిడ్ అనేవన్నీ తప్పు. ఏ తప్పు, బి సి తప్పు, ప్రోటీన్ హార్మోన్ బి కరెక్ట్. ఆప్షన్ బి కరెక్ట్. ఇంకొకసారి వేరేవి కూడా క్రాస్ చెక్ చేసుకుని అప్పుడు కన్ఫర్మ్ చేసేసుకోండి. Which one of the following is an amino acid derivative? Amino acid derivative hormone enti just indake chusam idi. Option A. Option A. Epinephrine. Right. Very good. Next, the amino acid tryptophan is the precursor for the synthesis of. Tryptophan rendu hormones in synthesis chestadi, adi precursor anamata. Idi chaala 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 important question. గుర్తుపెట్టుకోండి, మెలటోనిన్, సెరటోనిన్ ఇవ ఈ రెండు కూడా ట్రిప్టోఫాన్ నుంచి వస్తాయి. మెలటోనిన్, సెరటోనిన్, ఫినైల్ అలనిన్ నుంచి థైరాక్సిన్ వస్తుంది. ఫినైల్ అలనిన్ నుంచి థైరోసిన్ గా కన్వర్ట్ అవుతుంది. ఆ థైరోసిన్ వచ్చి మనకి T3 T4 గా వస్తుంది. మెలటోనిన్, సెరటోనిన్ రైమింగ్ లా గుర్తుపెట్టుకోండి. అంతే ట్రిప్టోఫాన్ ఈ రెండింటినీ ప్రొడ్యూస్ చేస్తుంది, ఈ రెండింటినీ ప్రీకర్సర్ అనమాట. So which of the following best illustrates the feedback in the development? Option C. Option C. Let me check. Okay, tissue develop or the secrete something that induces the tissue Y to develop. Yeah, right. Okay, develop or the secrete chesti inko dan develop ayyala chestadi.
Okay. Which one of the following pair of hormones are examples of those that can easily pass through the cell membrane of the target cell? అంటే సెల్ గుండా లోపలికి ఈజీగా పాస్ అయిపోగలదు అండ్ లోపల ఉన్న రిసెప్టర్ కి న్యూక్లియస్ దగ్గర ఉండే రిసెప్టర్ కి బైండ్ అయిపోగలదు ఏంటవి అంటే స్టీరాయిడ్స్ ఏదో చెప్పాలి దీంట్లో గ్లూకాగాన్ ఇన్సులిన్ వచ్చి పాలీపెప్టైడ్ హార్మోన్స్ ఈ రెండు అయితే కాదు అండ్ ఆప్షన్ డి ఆప్షన్ డి కార్టిసోల్ అండ్ టెస్టోస్టిరాన్ రైట్ వాట్ ఈస్ కరెక్ట్ టు సే అబౌట్ ద హార్మోన్ యాక్షన్ ఇన్ హ్యూమన్స్ కరెక్ట్ ఆప్షన్ ఏంటి హార్మోన్ యాక్షన్ గురించి చెప్పాలంటే హ్యూమన్స్ ఆప్షన్ సి ఇన్ ఫీమేల్స్ ఫాలికల్ స్టిమ్యులేటింగ్ హార్మోన్ ఫస్ట్ బైండ్ టు స్పెసిఫిక్ రిసెప్టర్స్ ఆన్ ఓవేరియన్ సెల్ మెంబ్రేన్ ఫాలికల్ స్టిమ్యులేటింగ్ హార్మోన్ వచ్చి ఇది ప్రోటీనీషియస్ హార్మోన్ కాబట్టి బయటే ఉంటుంది రిసెప్టర్స్ కి బైండ్ అవుతుంది ఇది కరెక్టే ఓకే గ్లూకాగాన్ ఈస్ సెక్రీటెడ్ బై బీటా సెల్ గ్లూకాగాన్ ఈస్ సెక్రీటెడ్ బై ఆల్ఫా సెల్స్ సో ఫస్ట్ తప్పు secretion of thymosins is stimulated with aging no aging lo stimulate avu thymosins aging perige kodi tagipoddi so follicle stimulating hormone secreted by the secretion of estrogen and progesterone stimulates secretion of estrogen and progesterone no follicle stimulating hormone estrogen ni produce ayyala chestundi kani progesterone ni stimulate cheyalante manaki luteinizing hormone kuda raavali Which one of the following pairs is chemical substances that correctly categorized? Correct ga categorize chesina chemical substances enti? Correct ga categorize chesina. Option C, ma'am. Option D. Troponin, myosin, complex proteins in striated muscles. Okay, adi right hai. Next, inkoda chuddam. Calcitonin and thymosin, thyroid hormones called tappu. Pepsin and prolactin, two digestive enzymes tappu. Secretin and rhodopsin, polypeptide hormones tappu. So option C is right. Which one of the following is not a secondary messenger? In all get low, but secondary messenger card. Option D. Option D, ma'am. Option D. Sodium. గ్వానోసిన్ మోనోఫాస్ఫేటిన్ ఇది కూడా సెకండరీ మెసెంజర్ సైక్లిక్ ఏఎంపీ కాల్షియం ఈ మూడు సెకండరీ మెసెంజర్ సోడియం మాత్రం కాదు విచ్ వన్ ఆఫ్ ద ఫాలోయింగ్ హార్మోన్స్ ఈస్ మోడిఫైడ్ అమినో యాసిడ్ మోడిఫై అవడం వల్ల అమినో యాసిడ్ డెరివేటివ్ ఎపినెఫ్రిన్ రైట్ అమినో యాసిడ్ డెరివేటివ్ అని ఇవ్వకుండా మోడిఫైడ్ అమినో యాసిడ్ అని ఇచ్చాడు ఇండైరెక్ట్ గా ఓకే రైట్ కెమికల్లీ హార్మోన్ సార్ కెమికల్ గా హార్మోన్స్ ఏంటి Option 2. Option B, ma'am. Protein, steroids and biogenic amines. Protein, thyroxin, adrenaline are the pigment melanin are formed from. Adrenaline, pigment melanin, thyroxin. Indake cheppan. Thyroxin ekkadi nunchi vastundi? Option A, ma'am. Tyrosine nunchi vastundi. Aa tyrosine ekkadi nunchi vastundi? Phenylalanine degara nunchi vastundi. Okay, which one of the following endocrine gland stores its secretion in extracellular spaces before discharging into the blood? Extracellular spaces lo wait chest pack cheskon pettukoni untadi. Eppudu kavalante appudu fast ga release chesestundi. Any guess? Thyroid. Option A. Thyroid jodi. Thyroid specialty adi. Extracellular lo pettukoni untadi. Eppudu kavalante appudu fast ga release chesestundi. Entante body mottham kavali kabatti thyroid. Next, according to the accepted concept of hormone action, if the receptor molecules are removed, receptors thesisum of the target, then the target organ will, target organ ఏం చేస్తుంది? Receptors thesisthe ఏం జరుగుతుంది? Option 2. Option B. అసలు respond అవ్వదు. Receptors ఉంటేనే respond అవుతుంది. Yeah, very good. ఇది చాలా బాగా చేశారు. Next, ఇది అయిపోయింది. నెక్స్ట్ ఏం చెప్తామంటే ఓకే ఈ యూనిట్ మొత్తం అయిపోయింది హ్యూమన్ ఫిజియాలజీ మొత్తం అయిపోయింది ఈరోజుతో ఇది ఒకసారి ఈరోజు ఇంకేమన్నా మీ దగ్గర ఎక్స్ట్రా క్వశ్చన్స్ ఉంటే ఒకసారి చేసేయండి నెక్స్ట్ వచ్చి నెక్స్ట్ టాపిక్ మనం తీసుకునేది వచ్చి సెల్ టాపిక్ అయిపించేద్దాం సెల్ ద యూనిట్ ఆఫ్ లైఫ్ బయోమాలిక్యూల్స్ సెల్ సైకిల్ అండ్ సెల్ డివిజన్ త్రీ డేస్ లో అంటే
ఫ్రైడే సాటర్డే సండే అంతే త్రీ డేస్ లో మనకి ఆ సెల్ టాపిక్ అయిపోతుంది ఓకేనా ఓకే మ్యామ్ మ్యామ్ టుమారో టాపిక్ అదే రేప్ సెల్ ద యూనిట్ ఆఫ్ లైఫ్ అంటే సెల్ లో ఓకే మ్యామ్ సెల్ లో ఉండేదాన్ని చూసుకోండి ప్రోకారియోటిక్ సెల్ కి యూకారియోటిక్ సెల్ కి డిఫరెన్స్ ఏంటి సెల్ వాల్ లో ఉండే మెటీరియల్ ఏంటి దాని తర్వాత సెల్ మెంబ్రేన్ గ్రామ్ పాజిటివ్ గ్రామ్ నెగటివ్ తర్వాత లోపల సెల్ కంటెంట్స్ ఎండోప్లాస్మిక్ రెటికులం గోల్గి బాడీస్ పెరాక్సిజోమ్స్ గ్లయాక్సిజోమ్స్ వాక్యూల్స్ సెంట్రోసోమ్స్ యానిమల్ సెల్ కి ప్లాంట్ సెల్ కి డిఫరెన్స్ ఏంటి ఇలా ఎంటైర్ గా సెల్ లోపల ఉండే కంటెంట్స్ మాత్రమే రేపు చూసుకోండి రేపు ఫస్ట్ బ్రీఫింగ్ ఇచ్చేసి దాని తర్వాత క్వశ్చన్స్ చేసేద్దాం దానికి హ్యూమన్